హాయ్ అందరికీ. మీరు ఎప్పుడైనా ద మిక్స్చర్ ఈజ్ హెటరోజీనియస్ లేదా ఇండియా ఈజ్ ఏ హెటరోజీనియస్ సొసైటీ అనే మాటలు విన్నారా? ఈ హెటరోజీనియస్ అనే ఇంగ్లీష్ పదం అర్థం తెలుగులో ఏంటో, ఎలా వాడాలో ఈ వీడియోలో మనం తెలుసుకుందాం. సో దీనికి మనం డెఫినేషన్ చూస్తే థింగ్స్ ఆఫ్ డిఫరెంట్ నేచర్ అని, అంటే ఒకే సమూహంలో విభిన్న రకాలు, లక్షణాలు లేదా భాగాలు కలిగి ఉండటాన్నే ఈ హెటరోజీనియస్ అనే వర్డ్తో చెప్పచ్చు. అంటే ఒకే రకంగా కాకుండా విభిన్నమైన భాగాలతో కూడినది అని అర్థం. దీనికి మనం ఎగ్జాంపుల్ చూసుకుంటే ద క్లాస్ ఈజ్ హెటరోజీనియస్ విత్ స్టూడెంట్స్ ఫ్రమ్ డిఫరెంట్ కంట్రీస్, అంటే తరగతి వివిధ దేశాల నుండి వచ్చిన విద్యార్థులతో అసమానమైనది అని అర్థం. వీడియో నచ్చితే లైక్ చేయండి. మరిన్ని వీడియోస్ కోసం ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.